ఫ్యాక్ట్ నెంబర్ 1, మొసళ్ళు నీటిలో లోతుగా వెళ్ళడానికి పెద్ద పెద్ద రాళ్లను మింగుతాయి. ఆ రాళ్ల బరువు వల్ల అవి నీటి అడుగు భాగానికి చేరుకుంటాయి. ఫ్యాక్ట్ నెంబర్ 2, డాల్ఫిన్ అద్దంలో చూసి తన మొహం తాను గుర్తుపట్టగలదట. ఫ్యాక్ట్ నెంబర్ 3, భూకంపాలను అంచనా వేయడానికి పాములు సహాయపడతాయట. భూకంపాలు సంభవించడానికి 5 రోజుల ముందు వరకు 75 మైళ్ళ దూరంలో ఉన్న భూకంపాన్ని పసిగట్టగలవట. ఫ్యాక్ట్ నెంబర్ 4, అంతరిక్షంలో ఉన్నప్పుడు వ్యోమగాములు వాస్తవానికి పొడవుగా ఉంటారట. ఫ్యాక్ట్ నెంబర్ 5, కంగాలు చనిపోయే వరకు పెరుగుతూనే ఉంటాయట.